ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ Bemis Audiobook Elban Channel ကနေပြီးပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ဒီကနေ့မှာတော့ဆရာမင်းခိုက်စိုးစံရဲ့ Harry Potter နဲ့မိစ္ဆာခန်းဆောင်ဝတ္ထုကိုအပိုင်း30အနေနဲ့ဖတ်ပြပြီးမှဖြစ်ပါတယ်။အခန်း16မိစ္ဆာခန်းဆောင်။နောက်တစ်နေ့တွင်နနက်စာစာရင်ရုံကငါတို့ရေချိုးခန်းထဲသွားတဲ့အချိန်တိုင်းအဲ့ဒီတရေမကဟိုဘက်အိမ်သာတုံခန်းကြော်လောက်မှနေတာကွာငါတို့စစောတွေကသူ့ကိုမေးခဲ့ဖို့ကောင်းတာခုတော့အိမ်သာထဲသို့ဝင်ရမိကိစ္စမှာတင့်ကူတွေနောက်ခြေရာကောက်ရသည့်ကိစ္စထက်ပင်ပိုခဲရင်သေးသည်အထူးသဖြင့်ဆရာတွေမသိအောင်ဝင်ရမိနေရာကမိန်ကလေးအိမ်သာဖြစ်နေသည်ထို့ထက်ပူဆိုးသည်ကပထမအဦးဆုံးတိုက်ခိုက်မှုဖြစ်ပွားခဲ့ရာနေရာနှင့်ကက်လျက်ညာဘက်ဘေးတွင်ရှိသောကြောင့်မဖြစ်နိုင်လောက်အောင်ပင်ခဲရင်နေလေသည်တို့ရတွင်သူတို့ဤပထမဦးဆုံးဘာသာရက်ဖြစ်သောရုပ်တွင်ပြောင်းသင်ခန်းစာသင်ကြားရသည့်အချိန်၌သူတို့အုံနောက်ထဲမှမိစ္ဆာခန်းဆောင်အကြောင်းကိုမေးပြောက်သွားစေနိုင်သည့်ကိစ္စတစ်ခုပေါ်ပေါက်လာခဲ့လေသည်ပရိုဖက်ဆာမကွန်နာဂောကအတန်းတင်ဆောင်ဝေးပွဲများကိုနောက်တစ်ပတ်အကြာဇွန်လတရက်နေ့တွင်စစ်ဆေးမည်ဟုကြေညာလိုက်သည်ရှေးမတ်ဖီနီဂန်ကအလန့်တကြားဖြင့်ဆောင်ဝေးပွဲဟုတ်လားအရေးတယ်ဆောင်ဝေးပွဲကတမောက်ထိုစဉ်ဟယ်ရီနောက်မှဝုန်းကနေအတန်ကြား၍လှဲကြည့်လိုက်ရာနေဗီလီလောင်းပေါ်တွင်ဤခရောင်ခြောက်ခြားလောက်ရကြောင့်ဈေးတော်ဝေးမှလွတ်ကျလျက်ရှိပြီးစပွဲခုံဤခြေထောက်တကြောင်လဲပျောက်ွယ်နေသည်ကိုတွေ့ရ၏ပရိုဖက်ဆာမကွန်နာဂောကသူမ၏ဈေးတော်ဝေးကိုဝှေ့ရမ်းလိုက်ပြီးစပွဲခုံကိုအကောင်အတိုင်းဖြစ်အောင်ပြန်လုံလိုက်၏ထိုနောက်ရှေးမှတ်ဘက်ကိုလည်းလှဲ့ပြီးမျက်မှောင်ကျုပ်ကြည့်လိုက်သည်ပရိုဖက်ဆာမကွန်နာဂောကလေးတန်းပြပြဖြင့်ကျောင်းဖွင့်ဆကနေခုချိန်ထိမင်းတို့ရထားတဲ့အမှတ်တွေအားလုံးကိုစာမွေးပွဲမှာပေါင်းထည့်ပေးလိုက်မယ်။စာမွေးပွဲကိုပုံမှန်အတိုင်းကျင်းပသွားမှာဖြစ်တဲ့အတွက်ကြောင့်ပြန်လည်သင်ခန်းစာတွေကိုပြင်းပြင်းထန်ထန်စူးစမ်းပြီးလောက်ချလိုက်မယ်လို့ငါယုံကြည်ပါတယ်။ပြန်လည်သင်ခန်းစာတဲ့ဟယ်ရီကဒီလိုရေရုပ်တဲ့ချင်းနေမျိုးတွင်တတော်နဲ့စာမွေးပွဲစစ်နိုင်လိမ့်အောင်မီမဟုတ်ဟုထင်ထားခဲ့သည်။စာသင်ခန်းတစ်ခုလုံးမကြေမနက်ပြောဆိုသံများဖြင့်ပေါ်ပွက်ညံသွား၏။ထို့ကြောင့်ပရိုဖက်ဆာမကွန်နာဂောကမျက်နှာရှစ်ခေါက်ချိုးပြင်ပမောက္ခကြီးဒံဘေတိုကညွှန်ကြားသွားတယ်တက်နိုင်သမျှပုံမှန်အတိုင်းဖြစ်အောင်ကျောင်းရဲ့အခြေအနေကိုထိမ့်သိမ်းထားဖို့ပါပဲဒါကြောင့်ငါအနေနဲ့မင်းတို့ဒီတစ်နှစ်လုံးစာသင်ကြားခဲ့ပြီးသမျှဘလောက်များများတက်သွားပြီလဲဆိုတာစစ်ဆေးဖို့လိုတယ်ဟယ်ရီကဖနက်တယံဖြစ်အောင်သူ့မန်းမှုတ်အသွင်ပြောင်းရမိရုံဖြူလေးနှစ်ကောင်ကိုငုံကြည့်ရင်းတွေးနေလိုက်၏ငါဘလောက်များတက်နေပြီလဲဒီပုံစံနဲ့ဆာမွေးပွဲဝင်ဖြစ်ရင်တော့ဆာမွေးပွဲခန်းထဲမှာငုတ်တုတ်ထိုင်နေရတော့မှာပဲရွန်ဤမျက်နာကတော့မတော်ရတော့အုပ်ထဲမှာတွားနေဖို့အမိတ်စီရင်ချက်ချခံထားရသူလိုဖြစ်နေ၏သူကဟယ်ရီကိုဈေးတောင်ဝေးကင်မြောက်ပြရင်မေးလိုက်သည်လာမယ့်ဆာမွေးပွဲကိုဟောဒီဈေးတောင်ဝေးနဲ့ငါဘလို့ဝင်ဖြစ်ရမလဲဆိုတာတွေးတာကြည့်ပါတော့ကွာရွန်ဤဈေးတောင်ဝေးကကြဲလောင်စွာဖြင့်လေများပင်ချုံနေလိုက်သေးသည်ဆာမွေးပွဲဖြစ်ရန်၃ရက်ခန့်အလိုတွင်နနက်စာသမင်းစားပွဲ၌ပရိုဖက်ဆာမကွန်နာဂောကကြေညာချက်တစ်ခုထုတ်ပြန်လေသည်ငါမှတည်ငောင်းတစ်ခုပြောဖို့ရှိတယ်ပမောက္ခကြီးဒံဘေတိုပြန်လာတော့မယ်ထင်တယ်ဟုပျော်ရွှင်စွာဖြင့်အော်ဟစ်လိုက်သံများစူညံသွားကြသည်ရီဗင်ဂလောစပွဲမှာကျောင်းသူတယောက်ကဒါဆိုစလီသရင်အမွေခံကိုဖမ်းမိသွားလို့နေမှာပေါ့အိုလီဗာဘုတ်ကလည်းစိတ်လှုပ်ရှားစွာဖြင့်ထော်ဤကွစ်တစ်ပြိုင်ပွဲတွင်ပြန်ကစားရတော့မယ်ဟိပွိုင်လိုရိုက်သားများငိန်သက်သွားသောအခါတွင်ပရိုဖက်ဆာမကွန်နာဂောကပြောလိုက်သည်ငါစီကိုပရိုဖက်ဆာဆပရော့ကသတင်းပို့တယ်စီမီတောက်ပင်တွေဟာဆေးပေါ်ကိုအစင်သင်ဖြစ်နေကြပြီတဲ့ဒီညပဲငါတို့ခူးပြီးပြူစားခံထားရတဲ့သူတွေကိုပြန်နေကောင်းလာအောင်လှုပ်ပေးနိုင်တော့မယ်အဲ့ဒီလူတွေပြန်ကောင်းလာရင်အနည်းဆုံးတယောက်ယောက်ကတော့သူတို့ကိုတိုက်ခိုက်တဲ့သူဟာဘယ်သူဘယ်ဝါဖြစ်တယ်ဆိုတာကိုပြောပြနိုင်မှာပဲဒါကြောင့်ဟောဒီစာသင်နဲ့ဟာမိစ္ဆာကောင်တရားခံကိုဖမ်းမိပြီးပျော်ရွှင်စွာဤကုန်းချုပ်သွားနိုင်လိမ့်မယ်လို့မျှော်လင့်ပါတယ်။လက်ခုပ်တံများတဖြောင်းဖြောင်းပေါ်ထွက်လာသည်။ဟယ်ရီကစလီသရင်စပွဲရှိရာစီသို့လှမ်းကြည့်လိုက်။လက်ခုပ်တီးသူများထဲတွင်ဒရကိုမယ်ဖွိုင်းမပါဝင်သည်ကိုတွေ့ရသောအခါသူအံ့ဩမသင့်မီ။လူကတော့အပျော်ကြီးပျော်သွားပြီးဟူတရေမကိုရှာပြီးမမေးရလေကိစ္စမရှိတော့ဘူး။ဟာမီယွန်ပြန်ကောင်းလာတဲ့အခါကျရင်သူအားလုံးကိုပြောပြမှာပဲ။ဒါပေမဲ့သူနေပြန်ကောင်းလာလာချင်းနောက်၃ရက်အကြာမှာဆောင်းမွေးပွဲဖြစ်ရတော့မယ်ဆိုတာသိရင်
ยูมีอาตอมลามติบูตูคูที่ซารีมจะยาติบูกว่าสามวันไม่เป็นมาเจนตูโกมกูตีเบตีตายท้ายปูเก้าเมตรเน่ตีเชยมาเป็นเจนี่เจ้าลาบีรุ่นยี่เบย์ด่วนวันทายลายตูมาอีเมียนาตีโซยเจ้าลามบีโตกาเพียงมวนจันนี่ตูมาอีเลชางเลียมีอาเชนเชนเศร้าเนนี่จ้าติโกเฮรีตรีพิวไลมีตีรองกาประกันเทตูชากูมีอาทัดเทียนปะเพียงนี่ได้เลย เจนี่กับป้ามาพยายามพีเจ้ายังเทลันดีอจีตเชพเพียกราฟินโดทมิสเวจิตคู่ลงกูส่งชีสันจีจีลาอีเจนี่อีเจ้าเล่นในตัวมีนาโกจีเฮรีจะส่งที่เอากูตัดที่ยาลาดีตัวยาจวนไปดูไปว่ามาตูสินสายเยี่ยมยาลงอาตูมาโกจีเปียวเลยฮะทูเชยมาเป็นเจนี่อีมีนาดีไปดูเนี่ยจ้าตูเนี่ยมาเฮรีพิจารณาตีลาอีจบีเจนี่อีกระทำบอจวน เชโดน้องเงี้ยเล่าเนี่ยที่มุยาดีพี่อ้อคุยไม่ใช่ดอกเจ้าอย่างกูเฮริกาเจนจะมีแต่เพียงพี่ยาแค่นี้ดีจอบีอีมุยาเนี่ยแต่เทียร์เรตูนี่เลยดีเจนิกาเฮริกูไม่จิ้มมีเอาจูซายจะมามาพี่ว่าจะอยากจะคุยชีเลยไปเลยเจนิกาตูพี่มีเจ้าอย่างจ้ะสกัลลูชามายาเป็นพี่นี่ปองปอดีรองอ่ะไปเจนิกาตูมาอีภาษากูฮาไลดีตัวอย่างจ้ะสกัดจะลงมาทำมาละเฮริกา เจนี่เนี่ยชวนดูมาแต่ป่ะตู้ตังกูมีตู้มามาจ่ายเอากูกูเชื่อตัวกันอยู่ยังไม่สาขันเจ้าเนี่ยปฏิเสธกี่สาละเนี่ยจะคู่กูมีแค่ลูลาจะมาเมาเที่ยวยาวกาตบมาจ่าละจะคู่กูเล่าหนีจากกูมีแค่ยาลูลาเจนี่กาสกับโยยังอายุลาอีทูเจนลิมาเป้ป้าซีวิสเลกาบวกเนี่ยปอลาบีเจนี่ซาบิบีโซยเลยตัวโรลีฮะเอรินยามางาไทยมาลู งาก้าคุมาเกินเลยจุดีกาทลายยาระไปสาลาบีเจนิกาจะไล่ขันลายยาตะลุมอยู่กระทั่งพอมาวงเนทลายดีทูนาวปาซิโกเทียนตาจ้าจิไลบีแต่ชูเรลลี่รอดีรองกาโจดาตะจีเพียนปาซิโกปลุลุไล่จ่าเลยตัวงารูโกยี่จีเรกิซาร์กูเปียวเปียดอมลูอุกซาปาซิกาและพายโกโมเต้าเย่จันแลมเพียตัวโตเจ้าตีตัวอีตัวกาเช่าจะพูดสู้เย่เจนิกาพาเปียวเปียนี่อะไร อะคุมาไม่ต้องชิดเลยตัวเปียวเปียดอมเอซเซลีโอ้ตาลาอะไรกิซากาไม่สาขันเจ้าเนี่ยป้ามาไซมาอุกว่าหูป้าซิกาชัดเจนเปียวไลเอ๊ะไม่เป็นไรเลยตีเลยหูรองกาไม่คงมีอะไรไปยังไม่ไล่ยาจิโร่กว่าโฮอุซาตันนี่ง่าสิวเจนี่ลาบีโร่ป้าคอมเลยตุ้มยันในบอกว่าเอ๊ะตาเนะง่าประตูกูมาช่างมาเปียวหูมาไล่เดะแล้วก็บอกว่าป้ามาอีมิจิบ่าว จะเก็บเยอะหรอภาษีเดียวตีลูกก็ตีก็เอาเพี้ยนในปมอยู่แฮร์รี่จะข้ามมาแบบยังบูเจรองอ่ะไม่เป็นไรหนีได้กูตัวมีตัวลูเล่สับเยอะบ้ากว่าภาษีอ่ะงารู้มีจีบ้าบูภาษีก็เปลี่ยนเปลี่ยงพอเป็นไม่ยากงารู้หูมั่วหนุ่ยแล้วไล่ซะมาแฮร์รี่งารู้จะโดนภาษาหนีบีมันน่าเปลี่ยนโซเล่ตัวอีกุญยมาป่าเบ้ที่ก็ซาจีจะคู่ลงเปลี่ยนตัวเราไม่หู เฮริตีเนี่ยตัวอย่างจ้วยงูเจนเตตีเอมามาเรตเน่สกับพี่โอ้คุยยี่กูจะเอาทูทุกคู่ตีอาไม่โซเล่ตัวเล่มันโลเจ้เอ็ดินดีเลยเก่งจ้วยมอบิงาตมาอินปาตาเย่ตินจ้าอย่าสิโดตัวกูโปรเฟสซาร์โลเฮกะสร้างใจอยู่หลายปุ่ดีโปรเฟสซาร์โลเฮตีมาจากคณะสุดลุตัวอาพี่เอ็นดีเอจ้วยเก่งเชียนตัวบาบิฮูอาจารย์เจมพี่โอเคตัวพี่ตัวอย่างจ้วยยังคู่ตัวกูจี้อาตีมาเจ้าหน้ามีอากูสินจันสิโดอันนี้เก่งเก่งข้อสร้างตัวไหนยี่กาเป็นเล
ตัวจ้ะไอ้ยามาวันทั่ววันบูจีจะคู่ลูกพี่นี่ข้าทั้งแกตัวสบายมากกว่าเลยแต่ตาเย่ยังไม่พีทานายมันยังอยากจะยังลงเกณฑ์สองท้ายปองปอยไอ้ดีกเรก้าตัวพี่ตัวลูกอันนี้เกณฑ์เส้นตัวบีโซจิมามาหูจังตีตาเลยดิตัวจ้าตามยากูเส้นจันทร์จ้าจ้วยขยี้อู้จูพิวยขอลายงาพี่รามีมีมาจ้า ผิวสาขยันเลยตัวเลยแต่ที่เปลี่ยนเลยลาเรียขาใจตัวรู้ภาษากับปัจจุบันเอาสองท่อนไม้สกาฮะแฮกริสเล่าด่าสุเรวจ้าเอพี่เล่ย์เมย์ชิชิมพิวยายเองโปรเฟสซ่ามากุนนาโกะดิลลูลงชงยี่สี่เจนีชาชารามลูแอบบูโลงารอเทนเน่จะนอนเลยแต่ลูเบทเทนเนสยาหูเฮริกาพิวไลต์เพียงโรมาอาเต็มบีสาวมีอาเป็นลูกจ้าตัวอีลูฮักกายินจีผิวงาสวาเพียง เจสุเวเฮรี่เมื่อสนาจิลีงารู้เสียใจมาเป็นเล่าเล่าโชว์เดเล่แต่งานลงเกินสองยาจานเน่เจ้าหน้ารู้กูอาจารย์แสดงงานเนี่ยแสดงไล่ปู่ยาจานเน่รู้งาตุสกาโกเนียนพี่เวียนพี่อีเขาไล่เลี้ยเสียเย่เสียจะนอนรู้กูจิมาเวทากีว่าละ
ไล่มาปูบ้านนี่รอใช่มาเลยเส้นจันทร์จะคู่เบจันโนเรอสาเมียเตะไล่ตีเด็กกลีบ้าลาวิสเลยแกตาสุเลเสียตัวไล่เอาเมย์น่าติงงานสาจ้ะเป็นเส้นเสียลิลิชินิโลโลหะกาตุลูนามาเมียสงเลตัวอีโรงกาปาติงงานสาเป็นเส้นมาเลยแล้วก็ตูกลางตัวพี่ยานิมาจันดีกราฟินโดเจ้านามยากาตุลูกูโจจัดตัวเอาสาวนี่ไล่จ่าปีนาว นายเอาตางูจินเตะตีเอ็มไอเอ็นดาซิโดแต่ชูเรลิจาร์โรอีแล้วให้กูนายเอาตาใจเผาหงีป้าทูไล่หนังเจนแอดเรตัวกูจะอูชิจูยันภาษากูฮาไลเซมาเป้ปอดาวิสเล่ไม่รู้ภาษาหนึ่งจาราเล่โปรเฟสซ่ามากกว่านักก็ว่าเนี่ยปอลาตีโรงงานเช็ดเช็งงงงอเพี้ยจันโนรูตัวตัวฮามิยงกูตัวจิมลูหูเฮริกาทับยอลาอีตัวกูรู้อีเช้ากูเนี่ยทายกันแม่กันจะใส่ จันโนรูฮามิยงกูมาดูยาราจาราบีโปรเฟสซ่าจันโนรูซีฮยงกูตัวเจเน่ปีโรซีมีเต้าเป็นเนื้อเส้นเนื้อพิเศษสุเรจาวตุนิกาลาโตเมสุเรจาวพามามาปูเนลูตัวบีอาบิเจเน่โปรเฟสซ่ามากกว่านักก็ตู้กูอาจจะอาจารย์จะเอาไซจีเนดีวงเนปเอาเกวตัวร่มละฮูเป้เฮริเทลัยมีตีตัวยาจันตุมาสกาพยอลัยตีอะค่ะอาอ๋อเวกาลาเอาชูตานุเงี้ยเนลีดี อีบอลีตั้งยังเจนนี่สุราที่รูเบ่บอกงานน้าเลยบาร์เร่ตัวมาอีมีวัวมาไม่ยืดเสะไอยาวและตัวที่กูจุไลยาโตเจ้าแฮร์รี่อาอันเต็นหัวอีตัวมากะก้ามีปอดะไม่นู้ตัวเลยเจเลยเลยจ้าบอกมาจานปอนเฟรโวงากะคุ้มผิวเจ็บไปไล่เจสุเรเจ้าเปียวปลาไล่ปะแฮร์รี่นี่รู้ดูคาตโต้เชาลาเกจ้าดีอาเปียจานปีมาแข่งยาเบลล์ลาเกดีกูยงยาเป็นคาคาแคปเชนเนอีเส้นจันทร์ทางจูกูกุไลโตอะค่ะ โปรเฟสซ่ามากกว่านักอีแต่เปลี่ยนชาติงูตุลุจาระยาลีดีโรงกาแต่จ้าสวาเพียงเห็นที่ถึงพันที่เคตมยาเทมาดีสันหลังหาเก้าเซมเฮรี่จะคุยดอตุลุมาเสียงูตัวผู้กาลเวบีแต่ชายุ่ยเชี่ยเสียมาชีดอไปมาจำปอนฟริกาตุลุกูเซ็งมาปาตบาเพียงเว้นเคว้นผิวไหลบีผิวสาขันทายาโลเจ้าเยาโลพี่นี่เดตุเตียวกูสกาลาเปียวเรสุราอันใจเบรมชิลฮาบู ฮามิโยงกระเด็นไปสีทางคมยาจ้ะตุลุวินทายไล่จ้าดีฮามิโยมาตัดที่ยาดีเอเยี่ยงกลิ้มยาเป็นแล้วลงมือชีดีมาเทียนชาวบ้านดีโรงงานฮามิโยอีเจ้าเจนี่ดีเมียนาโกเซมกังสวาเพียงจีไลเย่อันนี้พิวเรตุโกตุเมียนไล่ตลาสุระงานยันตีชนะเบตุยาจ้ะเฮริการอฮามิโยอีเมียนาโกจิมเนบะตุกาฮามิโยอีญาบัลละโกตาเซวินซานี่เลยดีแล้วก็ข้ากูกุยนีทาเพียง และตีกูจะเจ็บเบาสู้ท้าเลยยาและเทมาจะโดนจะสาดทวนในตัวสายเอกลีกูเมียนียาอีอันนี้น่าจะมาแทนปวงฟรีมาชี้เจ้าตีชาเอาจีไลบีนาวตุกาเรื่องกูและตัวบีพยาลายอีโรงงานลีแตมเพียช้าเอาเท่าอยู่กว่าหูเปียวเย่มาแทนปวงฟรีแลนจีเลมาเมียยาเอาแฮร์รี่กูตุกละทายเนี่ยกวยบีทายลายอีจะแก่นั้นเลวยาตีมามาเลยลาบีฮามิยงกาสายเอกูจะเจ็บเบาสู้ท้าโตเจ้า อดีตสวยเลยสายเว็บเยอะตัวมีกุเลสุยยาดีดีโรงกาเกินสร้างปีนี้เซแฮร์รี่กาช่วยตลงลงเพียไม่ได้ป้าอดโตจะเอาจูซาบีมาสายเว็บกูสวยเท่าอยู่เวียใจเชิงกาสาจิตได้เทศิสาวเขาจะเอามาสูบเพียชาโตสายเว็บจะเยอะเพียเลยดีแฮร์รี่กาใส่อาเธอแต่สวาเพียจนเจนี่โตสายเว็บกูเพียไรดีโรงกาเลยสายเว็บกูเพียกาวทูเวลาดี จะโน้ตอีตันบีด้วยนิทานจะสาดต่อจังมาพยายามดีแต่ว่าจิมยาเน่ตายเอทริสัมยาเมียมยาสอนชีจ่าดีอันเน่อายะเสะจันเจ้าโซอัตตาอันเดียชีโซแต่ว่ามามุยนกาเป็นพี่ดียิงกูมุยเป็นหูเล็กขอใจทูมุยมิวดีเจ้ามาเป่าเชมพี่ปีพาร์กเอางาวูเปียเชมเชลเลยดีในเป่ายาสุเนมยาสอนแต่เชนีนายบี อายุสามมาเลยลงที่ยาจีมาในปีดีแต่ว่ามีอาวุธตะเพียบงตะเพียนี้มาลงสวาสันเจลาปีดีตุยเสียเปลี่ยนแทนตัวเต็มเต็มแม่สวยจีมีอาเพียงป้องต้นในที่เอเพียตุยเอจีกูเลยมรณะอาจีหูเจนสาขอว่าจ่าดีเจมุยนักฆ่าจีมีลงมาทั่วลาตัวเลี้ยงจังกูยินสายจีมีตุ่มมันตมยาชัดเจนตีบวยวิญญาติตาเพียอีเป็นกูมีอาดีมุยนักฆ่าชีดีนี้จะมันเยจ่าเบ ลุยาลุจาวปีลิชิจ่าอีมุนกาดีตุลุอัจเวซีเวนช่วยมียันตุเพียดีทูชาโตเฉมามุนกาดีจะตุนตังกูเจ้าอีจะตุนตันดีมุนกาโกตีสินายดีทูซาไบเอาด้วยฮามิโยอีเลยเพียไปลงมียาฮูดีสโลลีตะลงยีทาดี
Harry ဤအုံနောက်ထဲတွင်ဖြက်ကနေအလင်းရောင်တစ်ချက်လက်သွားသည်သူကဟေးကောင်ရုံးအဲ့ဒါပဲကွာဒါဖြေပဲမိစာခန်းဆောင်ထဲမှာရှိတဲ့တတော်ကြီးဟာမွေးတကားကြီးပဲဒါကြောင့်သူ့အတန်ကိုဘယ်သူမှမကြားရပဲငါတယောက်တည်းကြားနေရတာပေါ့ဘာဖြစ်လို့လဲဆိုတော့ငါကမွေးစကားကိုနားလေတယ်လေကွာဟယ်ရီကပပတ်လေတွင်ရှိသောအချားကတဲ့များကိုလှမ်းကြည့်လိုက်သည်မွေးနကားကြီးကသူ့ရဲ့မရဏအကြီးနဲ့တက်တဲ့စုံတဲ့သူတွေကိုပဲတပ်ဖြတ်လို့ရတာကွာဒါပေမဲ့ငါတို့ចောင်းသားတွေကြတော့တရားမှမတည်ခဲ့ကြဘူးဘာဖြစ်လို့လဲဆိုတော့မွေးနကားကြီးရဲ့မျက်လုံးနဲ့ဘသူမှတက်တဲ့ရင်ဆိုင်မကြည့်ခဲ့ကြလို့ပဲကိုလင့်တုံးကသူ့ရဲ့ကင်မရာထဲကသစင်မြင်ခဲ့ရတာကွာဒါကြောင့်မွေးနကားကြီးရဲ့အကြီးကကင်မရာထဲကဖလင်တွေကိုပဲလောင်ကျွမ်းစီခဲ့တာကိုလင်ကတော့ကြောက်ရွံ့ဖြစ်ပြီးတတိလက်သွားတာပေါ့ကွာဂျက်စတင်ကတော့မွေးနကားကြီးကိုတဆေကြီးနှစ်ရက်မိကိုးလိုဖြစ်နေတဲ့ခနာကိုကိုဖျက်ပြီးမြင်ခံရတာပဲဖြစ်မယ်။နှစ်ကမွေးနကားကြီးနဲ့တတက်ရင်ဆိုင်ခဲ့ရပြီမဲ့သူကတဆေဆိုတော့နောက်တစ်ခါထပ်ပြီးမသေးတော့ဘူးပေါ့လေကွာ။ဟာမီယိုနဲ့ရီဗင်ဂလောကចောင်းသူအကြီးကဲတို့တွေ့တော့ငါသူတို့ဘေးမှာမှန်ဝိုင်းလေးတစ်ချက်ကျနေတယ်လို့ပြောတယ်။အဲ့ဒီအချိန်မှာမိစာတရဟာမွေးနကားကြီးပဲဆိုတာဟာမီယိုသိနေပြီလောက်ပြီ။ငါတေချာပေါက်ပြောရဲတယ်ဟာမီယွန်ဟာသူနဲ့စုံတဲ့ចောင်းသူကိုဇင်းကြံနောက်ကျိုးတွေကိုမန်နေကနေတဆင်အနည်းကင်းမကင်းအရင်ကြည့်ဖို့တတိပေးခဲ့မှာတေချာတယ်အဲ့ဒီចောင်းသူကမန်ကိုဆွဲထုတ်လိုက်မယ်ပြီးတော့ရွန်ကပစံအဟောင်းသားပွင့်သွားပြီးဒါဆိုចောင်းမကြီးမစ္စစ်နော်ရစ်ကရောဟယ်ရီအပြင်းထန်စဉ်းစားလိုက်ဟောလိဝင်းညတုန်းကဖြစ်ပွားခဲ့သောမြင်ကွင်းကိုစိတ်ထဲမှပြန်ပုံဖော်ကြည့်လိုက်သည်ထို့နောက်ရေတွေအဲ့ဒီတော့ငါငိုချင်းတဲ့တရင်မရဲ့အခန်းထဲကရေတွေရှန်ထွက်နေတယ်။ Mrs. Norris ဟာရေပေါ်မှာလာထင်တဲ့မွေကြီးရဲ့အရှိတ်ကိုမြင်ခဲ့ရတာပဲဖြစ်မယ်။ Harry ကလက်ထဲမှာစာရွက်ကိုတစ်ခေါက်ထပ်ဖတ်ကြည့်လိုက်သည်။ထူးခြားသောအချက်မှာမွေနကားသည်ကြက်တွန်တန်းကိုကြောက်၏။ကြက်တွန်တန်းသည်မွေနကားကိုသိစေနိုင်၏။ဟုသူကကြဲလောင်စွာအော်ဖတ်လိုက်သည်။ Hagrid's ရဲ့ခြံထဲကကြက်ဖတွေအသက်ခံရတာ Slytherin ရဲ့အမွေခံဟာမိစာခန်းဆောင်ဖွင့်တဲ့အချိန်ကြရင်ရဲတိုက်အနာမှာကြက်တကောင်မှရှိမနေစေချင်လို့ရှင်းပြတာပေါ့ပင့်ကူများသည်မွေးနကားရှိသည့်နေရာတွေမနေရဲကြပဲလွတ်ရလွတ်ကြောင်းပြေးလိရှိကြ၏တဲ့ကဲအားလုံးကြိုက်နေပြီဒါမဲ့ဒီလောက်ကြီးတဲ့မွေးကြီးဟာဒီနားမှာဘလို့လုတ်ပြီးတော့နေမလဲတယောက်ယောက်မြင်သွားမှာပေါ့ဟယ်ရီကစာရွက်အောက်ခြေနားတွင်ဟာမီယွန်ရေးချစ်ခဲ့သည့်စလုံးလေးကိုထောက်ပြလိုက်၏တွေ့လာရောပိုက်လုံးများတဲ့မွေကြီးဟာကြောင်တစ်ကြောင်လုံးကိုဆက်သွေထားတယ်ရေပိုက်စနစ်ထဲမှာလျှောက်သွားနေမှာပေါ့ဒါကြောင့်သူ့အတန်ကိုမယံနေထဲကနေငါကြားကြားနေရတာရွန်ကရုတ်တရက်ဟယ်ရီလက်မောင်းကိုဆုပ်ကင်လိုက်ဒါဆိုရင်မိစာခန်းဆောင်စီသွားတဲ့ဝင်ပေါက်ဟာရေချိုးခန်းတခန်းများဖြစ်နေမလားပဲတကယ်လို့ရေချိုးခန်းဆိုရင်ငိုချင်းတဲ့တရင်မမာရတဲ့ရဲ့ရေချိုးခန်းပဲဖြစ်မှာပေါ့ဟုဟယ်ရီကပြောလိုက်သူတို့ဒီအဖြေကိုမယုံကြည်နိုင်စွာဖြင့်စက်တိတ်တီကငိုင်နေမိကြသည်ဟယ်ရီကအတိတ်ပဲကတော့ဒီเจ้าမှာမွေစကားတက်တာငါတယောက်တည်းမဟုတ်တော့ဘူးစလီသူရင်ရဲ့အမွေခံလဲတက်လိုက်မယ်ဒါကြောင့်လေမွေကြီးကိုလူရအမိတ်ပေးစီခိုင်းနိုင်တာပေါ့ငါတို့ဘာလုပ်ကြမလဲဟုရွန်ကမေးလိုက်သည်သူ့မျက်လုံးများသည်အယောင်တစ်ဖြက်ဖြက်လက်နေကြ၏သူကငါတို့ပရိုဖက်ဆာမက်ဂွန်နာဂေါကိုတွားပြောကြရအောင်ဟယ်ရီကခုန်ထားလိုက်ရင်လာဆီယာမြားနားနေခန်းကိုသွားကြစို့နောက်10မိနစ်လောက်ဆိုအားလက်ချိန်ပေးပြီးကွာအဲ့ဒီကိုသူရောက်လာလိမ့်မယ်သူတို့အောက်ထပ်သူပြေးစေးငဲကြသည်မျက်လုံးများကတော့ဟိုဟိုတီတီမကြည့်ရဲကြတော့ဆီယာမြားအခန်းသို့သာတဆိုင်မမှန်ဆီယာမြားနားနေခန်းသည်ကြီးမားကျယ်ဝန်းပြီးအနက်ရောင်တသားထိုင်ခုံများဖြင့်ပြည့်နေသည်ဟယ်ရီနှင့်ရွန်တို့သည်စိတ်လုံရှားလုံး၍ထိုင်ရန်ပင်သတိမရကြပဲပရိုဖက်ဆာမက်ဂွန်နာဂေါအလာကိုစောင့်နေကြ၏သူရတဲ့အားလက်ချိန်ပေးသည့်ခေါင်းလောင်းတန်လဲပေါ်ထွက်မလားပရိုဖက်ဆာမက်ဂွန်နာဂေါလည်းရောက်မလာခဲ့တော့ပြီထို့အစားမော်ပညာဖြင့်ထည့်ထားသောပရိုဖက်ဆာမက်ဂွန်နာဂေါ၏အတန်ကသာကျောင်းရှိစင်ကြံအားလုံးတလျှောက်ပဲ့တင်ထက်ကပြန်လွင်လာသည်ကျောင်းသားတွေအားလုံးကိုယ့်အဆောင်ကိုခူးချက်ချင်းပြန်မာဆရာတွေအားလုံးဆရာများနားနေခန်းကိုလာခဲ့ပါကျေးဇူးပြုပြီးအမြန်ဆုံးဟယ်ရီကရွန်ဘတ်သို့ခြာခနဲလှည့်ကြည့်လိုက်ရင်နောက်ထပ်တယောက်တိုက်ခိုက်ခံရပြန်ပြီထင်တယ်။ငါတို့ဘာလုပ်ကြမလဲ။အဆောင်ကိုပြန်မလား။ဟင်းဟုပြောရင်ဟယ်ရီကပြပပတ်လေးကိုကြည့်လိုက်။
ตุลาเวเปปีด้วยสยามยาอยู่วิญญาณเต็งเสียบีโรจีตะลงสีดีเฮริกาที่เช้ามางารูปงนี่จ้าเมย์ปารีพิทะเลสุรางารูอกงจ้ายามาเวอันนี้ข้าจารุมางารูติดทารีเอเชลล์กูทบพยาไล่เมย์ตุลูบีโรจีเทตัววิญญาณนี่ไล่จ้าอีนั่นนี่แค่ตะการป่วนตัวบีสยามยาตะเพื่อเว่หุ่นลาจ้าดีแต่ชูกาสวิสวาเพียงแต่ชูกาไทยแลนด์เจ้าเลวเล่ ทูน่าโปรเฟสเซอร์มากุนากอเชลล่าเลยดีตุมากาพี่ตัวเบี้ยมีไม่สาธารณจีกาจ้างตุเดียวกูพังขอตัวเร่ตุนี่เร่ไม่สาขันสองเทวกูขอตัวร่าโปรเฟสเซอร์ฟลัสเวกาแลมบีลูกคะแนนออนไลน์ดีโปรเฟสเซอร์สปราวการ์ตุมาอีเบซากูและมีอาเพียไปไล่โปรเฟสเซอร์สเนกาก็ละทายกูจิจิปาอังสู้กันไล่พับเพลูที่เล่าดองแต่พี่วันไหนได้เลย พี่เพื่อพี่อยากพี่นี่ตัวโปรเฟสเซอร์มากุนากอกาสลิดเรียนเยอะมวยค่ะยังยีทาร์เรนนายยันโบกาซาเจ้าเอามาแล้วแต่ซาเจ้ายีทาร์เกเรที่เจ้าตัวเยอะยูสูฮะไม่สาขันสองเทมาทาวระเลี้ยงเส้นนี้อาโตเมเรโปรเฟสเซอร์ฟลัสเวกาใช้จิตเงี้ยงูจุไลดีมาจังฮูสกาต้องเล่าสวาเพียงอพันขยาระประตูเลยเจนี่วิสลีบาเฮริกาตุนเบย์เดร รุ่นเดียวแต่เป็นมาช่วงไหนเบ้บิลูจำเป็นหมดตัวยูจูเบียปงเลียตาเลจ้าตัวที่กูจุลายาจอยโปรเฟสเซอร์มากกว่านากอกาในเพียงส่วนเจ้าหน้าเรียลงกูจะมารู้เอ็งเพียงปูมาเพียโตเมจ้าฮาวิเอสติงคาเมจำเป็นดูกาอเมียพิโอเกยูดีเอสยามยานานี่แค่จะกาดีฮงเนปุ่นวายยูดีเอโตจำเป็นดูยาวลาบีมาเฮริเทียนไลมีดีดีมาฮอบะเวลาตุมาโลฮะพีตุกาไอเจมูจูเพียง สอรี่เบียจะนอนไม่กันในไอเบียตัวเลยปารีพี่นี่จะรู้ดงอาจารย์สยามยากาตัวก็มีเงี้ยสวะวันจีนี่มาเราให้ตัดที่มาทามีโปรเฟสเซอร์สเนกาช่วยดูทลายบีจามาตะเกลือเบียตัวยาวลาบีเบเราให้ยี่ไม่สาตัววาจีกาจังตุลีเที่ยวกูพันตัวเลยตัวยังไม่สาขันสองเที่ยวกูข้อตัวละกายขมยันและส่วนปลายยามีเฉยโดยเจ้าลาบีบอบยาเราให้ยี่มีนามาตัวสู้กับผิวแพ้ผิวยอบเพียตัวอี โปรเฟสเซอร์สปราวกาเลยเขาไล่หลีเช่ไม่นิยากาเราเชียนเปียวหนีดีเลยมาเฮาล่ะไม่สาขันสองอย่างเว้นเป้ากูเชียนตีนี่ละจะบีซูจะโนล่ะเอจะโนโปรเฟสเซอร์ฟลัสเวกาเลยอาเซเปียวเทม่าปากาวชีเอสูดาวกางกางจีตีบีตาลูเจ้ากูรองคำยาเปียวเกตีเรียมหมดละเฮ้เจโนมามิวเจโนมามิโดโปรเฟสเซอร์สเนกาเวงเวเจโนการอตะลุงมาจากมามิตาบยา แฮกริสโกมาแพงเกินตรงอ่ะอะไรแต่ว่าจีโกมาพอเท่าไรยะนาเรียบยาลูกขมยาเปียวเกเรลีปีโดซาเรกาฮอดีเปียตนาตะคู่ลงโกขมยาตาอุซีกันจอยาเมสุยดีกิซาจีฮะป้าอามายเอมามาชีเบเชโชชิชูปีสงตัวมาเบสุราลีโลฮะกามีสีตึงเงี้ยนาตึงเงี้ยเพียงจะแค่ลงโกเล็บจีไรยะเจ้าตาปะมาอีสัมมาโจนี่ตัวเสียเสียมามีอีเมียนากูตามียาอีตุกะ จะนอนเบียวเก็บบ่าวจะเก็บบ่าวขมยาโดนน้าเล่หมูล้วนนี่ละโปรเฟสเซอร์มากกว่านากอกะแกกู้เจงอาซาบีที่กิซานะปัตตาโลเชงกูลงลงเลียลียาตาวันปีไล่บีเชงเล่ามาที่เอามาเว็บบีน่าเชื่อเชงอาซาบีเชงแล้วว่ามันชี้เสียบูดีไม่สาตัววาจีกูเชงสวนซานเนี่ยนิ่งๆไปรอเชงกูอาณาอพีว่าปีไล่เดแล้วฮะกะตู้กูแกมีตู้ปอลูปอญะนับไปดูวิจิไลเลย ประตูมาจะโดนยามาเล่าตู้ตะแตนเนี่ยตะโก้เจ้ายังนี่ตัวมีนามาที่เล่าจะขามาอายุสูงผู้บ่มียาจีน้าส่งเจนตัวอาเจมีก้าวมาบีจนจะนอนช่วงขั้นเทมาเบชิเมเนาะอาเต็มเปลี่ยนเปลี่ยนเส้นไล่อุเมย์เปียวบีอาขั้นเทมาทัดไว้โปรเฟสเซอร์มากกว่านากอกาที่อูจังจังเงี้ยวที่นี่เนี่ยเส้นไล่จะก้าวส่งไหมแกอาคู่เราจีเกลุยอาลงเจ้าตาลีสีเปลี่ยนมีเพียบเพียกูชิมยาจ้าบ้า ในแผ่นใจเขาว่าเมียยาทานในตู้กูเอ็มเปียนผู้บินเมย์สุดเลยตัดเจงกูเลยเพียบเพียไรบ้าปีรอเชโนอาโลอาสาวเอ็มเปียนเป็นมาเจ้าตาเดียวมาเจ้าอาทูกิวไซส์ซีบีบ้าเสียเมียอาโลแค่เทม่าเดียวบีเดียวทั่วขวาตัวรอยเฮริอีบัวตัดแต่ตาจวนอาสุยาจงนี่เป็นพี่ไปเลยมีแฟนเนี่ยเจ้าดูมวยงี้แนวนี้ดูรุ่นนี้เฮริโจดี กระเฟนดอสูบเอาหนาในแขนอีดาวจะดาวจวนไทยในจ้าบีเดียวในเดียวสกาเป็นมาเปียวไหนจ้าบ้าปาซิการอมาชีเจตูดีมีเข็นในผ้าเข็นแทนอาจารย์จ้าเย็นสีกวนละลายบีนาวจะกาไปอยู่อาคารเอาในเลบีเอดีนี่เลยเกล้าจามีเชลียลอนดอ
นี่เลยเกมชิเกบูเบ้แนวบีกราฟินโดมิโอเซนจ์ลูเรติเล่ามีอาบยาหนีเลยอาจารย์ตั้งเป็นใจยาละเอาได้เสียงแต่มุมอยู่เลยตะขามาไม่จมูกจีซีซายองจีตั้งหลายจีบีเพรนเนจอดูกาเอียวเวียนท่าตัวใจตุลูดีเนียจ้วยเสียงไทยเนียคงอาไม่ชิดอบีรองกางานยิ่งมาลีกาจะคู่คู่กูรอติดท่าเรียกว่า สยามยานานี่แค่อวยปีโรเทตัววันที่เชิงมาอยากคู่ที่นกเสงนี่แกต่อรุ่นธรรมะปัตมาอุสมซาตีสกับเชติตัวก็ใส่เวอะไรเจ้าเลยงานยิ่งมาลีกูพังก่อตัวราหูนี่ก็งารู้กูเพียบยำลุลุดาฮะต้องจ่ายภาษีเก่าเยอะเจ้าแล้วว่ามาเข้าบูไม่สาแค่เจ้าเยอะเจ้าตัวตะคู่กูตีท้าหนาเพียบเมนุ่มหอยตัวอันเดียปีเสียป้าเจ้าว่าไม่ใช่บูงานยิ่งมาลีกาหมอมิวสิเซเป้เอาซะ รงกาตุ้มยาเหลี่ยมยาโก้ปุ่ยยิ้มเปลี่ยวไหลมูกเอาสวรรค์เอาตัวตุ้ยนี่ยาวเจ้าหนีดอหนีลงจีนิมยาวเว้นตัวดีกูแฮร์รี่เมียนียาดีอสุวาสงซีซ่าลาบาเบหูแฮร์รี่ขันสามีอีอาเกย์ยิ้มยาตุลุจันไหนนะตะคุชิแค่ดีสุเลมโบรงกาแฮร์รี่อาคุยยิ้มชิดีเลยลูกไม่เท่าไรงาสุลูรากางานยิ่งมาเลยมาตีแฮร์รี่พับยิ้มเปลี่ยวยามีกูมาตีดอจี ตัวนี้เพียงเจนี่เดียวคู่เจนที่เอเตอร์เชนีนายพยายามแล้วมั้ยรองกางารู้ล้อฮัสซีกูตัวตัวยิ่งเก่าไม่เท่เน่ตัวกูงารู้ติดท่าตั้มยาหรือเปียบยาไล่เม่ตัวกูไม่สาขันเสาเดียวจู้จ้าวีวุ่นชิมาไว้เท่เน่ไม่สาขันเสาปนิยามาชีเรสุรายอเอริเทมามุนิกาชีเอเจ้าบ่าเปียบยาไล่เม่ลีเฮริกูไรเล่ตะชานีมันเย็นดอปีดอเพียงไหนเล่รู้อิงยิ่งมาลีเอจ้ะ ตัวเจ้านายน่ะตะคุกุเล่าปีจันเนติทูเจ้าตัวตัวจุลัยเราให้ยงคันสีตัวตัวเช่าหลังแค่จ้าเซอมาจุกาจีสุลาตียงคันเนจ้วยอาจจะเล่าเสียชาตะคุกพี่เนปองชาอีพี่สิมยาอาจจะช่วยแต่ก็ต้องเกียร์เชลันตามยาโกจานียาตีเฮริกายงคันตะกาหูเข้าไรยาอาเทมาอาจจะเป็นแรงวิอาลงพยองเนจิตวัยทูน่ายงคันตะกาเสบลงสีตะเท่าสามยาแค่ป่วยตีสุยงเล่ป่วยห้าลาบี อาเทมาช่างจีนนี่ตัวเราให้ยิ้มเลี้ยงมีอากุจุลายาดีแต่กาก้ามาสู้สลับปูหมูปุ้ยห้าลาบีเราให้กาโอ้ปูตาเนวิสลีรูบาลาเสียละล้อเสะเลี้ยงมีอันนี่รู้กว่าก็ซาชิมีเมียเล่เฮริกาจนารู้เสียกูตัดเห็นตะชูปีพูดลาตาบาเสียจ้วยอาเท้ากูย้ายเลยเมทมาเร่เอ๊ะจ้าสุเลมสู้บ่าวเลยเราให้ยิ้มเนี่ยนามาตีแล้วไม่ยิ้มตาพี่เนติกู ตัวเด็กขามามันมีผู้จ่าจีเราให้กาอาการจะกาพูดไปไล่ยาตัวเวลาเขจ่ายช่วงแค่ตีเปียงจะเลี้ยงขาลูนีบาชินเลบีจำเป็นบอกจังกาจิมาโดติดตาจีนั่นแล้วกูชาทาดีปัจมาติดตาเรจ้วยอายาตัวส่งเลี้ยงสาวเวียวมีกูจิจานันนาเป็นมะข้าวนายเบลงทวีเทตาดีนายยังเปลี่ยนลูกมาแต่ใช้สวยทาดีจะบอกมีดีกาอย่ากูขาดจ้วยสบายบอกชีติดตาเทน่า ทุ่ยเทท่าขยันเลยบีเฮริกาเสียตันยากูตัวมลุล่ะเอ้เขาเจอสุบาร์โรแล้วเฮก้าจะกานเอาเจอใช่ท่าต่อตู้ยูเอซาชิตู้ปูซาจิโกเพียวอยู่กันเลยยี่ยี่ดีจีหลังก่อนลุลียี่ลุเลมียาดานเน่มาตัวยิ่งมาเพียตาสู้จะลองยิ้มอะไรกิซาจาร์โรไปลุลุ่มเลยฮูรงกาจะทำเพียงไม่ไรดีแล้วเฮก้าตู้อีเมียลงจิโกช่างชายเองอันสวยที่กูพูดกา ชิชิที่มีอาเปียสีอาลงกูเลยอีเทตุเต็งจงเทนยามาเอ้กว่าขมยาเลยการสู้ชาวบารีตะเกยเส้นมะกาวเฮริกาขมยากะเอาแรงไม่สานในนี้ป่าตาเตเนสยาลีบยาดิลูชินีมิวมาขมยาทอดตัวลูกไปเพียบมาเลยดิจางกูเอาแรงกวีเรนเอาเชนี่เรื่องจามาขมยาเมียนเลยเก็บเย็นลูกมุตัวเต็มบูจามแม่งาอัลลูและแขนเส้นซารงะงาอยู่ยามไม่ตาวเวหาซาเต็มปีหูเบลีจามยูริกู ได้ผู้ใครผู้มาปาเฮริกามีองค์จีนายสาวเพียงแต่สู่ขมยาทบีดอมลูกบ่เอาละขมยาเหยียดสาวจีเทมายีท่าราจารอดีลูเชียนสวยอันเดียรีอาลงกูขมยาเป็นนิ่งแค่บุตรลูลูพาลูลูเน่แล้วเฮก้าลีบีกลีบีสาวเทมายีท่าไรเลยเอาจริงพ่อมันนี่เนลีกว่าเชียร์ตัวก้าขมยากูไรไม่ลีแล้วเฮก้าเฮริกูนับผู้เจ้าจีมยาช่องลาดีที่จีไลบี ยูเบสนาจีสามาอุโนลาชาเตเย่งาสาวดูเทมาปาดมีอาลงกูงากูไรเล่าเดลุมามาพินายสาวดูเปย์ยองยาบามเล่กว่าอามินียาส่งอูจีเดียวกะวาตาเดียวกูตะมันวนเปลือยเล่เทเกเกเรสุเรเจ้าประตูมาพัชเชนจามามาเข้าบู
เอ็ดดี้กันเนี่ยอามีเนียสงูเชียปงอ่ะชูกาเลสูบาบีตันเนี่ยเป็นเนลูบีมีนับผู้มาเต้นลุยาบัมเลยอวสานเลสไตน์จ้าจ้ามัวจ้าต่อตัวผู้เนี่ยสูชาวอามาเก้ามือบอกว่าจ้าจุยกูเมาเท่านั้นเกเรสงสุรากาเลยปิงยากาโรตัวบ่ายจ่ายเมตุขมียาโนแข้งเกวนี่รอชูกามาตานาบุลีเอ้ยรอตุลุเนียมางาจ้าปงเฮริกาอัลันต์จ้าสั่งสู้ยุชาสวาเพ่จ้าสูขมียากาตุมียาเล่าทาร์เรกิสารีปงมา อาชาวเวนบีนั่นเมจิเอาอาตายอยู่ทาราโบฮู้ล่ะแล้วเหรอกะอุกังกูใส่ไม่ใช่สวาเพียงขายันลายเองอาชาวนั่นเมกาวอยู่เรื่อยสุดเลยกิสามิวฮาเลยเปียวตะเล่าจอมเลยเล่าบุญอ๋องาเปกาอาเท่าย่าด่าดุเลยชิบาร์เลยเอรีดิเกลเดตุรุเย่ตะเดนเอากูเชียเก้าบีลายย่าเดปีโรตุรุเย่สุนซาคันจุยกูตะลุ่มจันซิซิซิซะมียามยามมาตายย่าเดปีโรมางากาตุรุกูใจไม่มันแต่เนอเล่มาใจใครลายย่าด่า ดีโรมาตุลูฮาอาจารย์ดูโกตุลูกูไรเล่าลุ่นเล่าเข้มมามันไม่ตอบผู้บอกอาจารย์แต่เป็นยารีเทมากงยูเซียเก้าหน้าอะไรจะคุยเรื่องอะไรกว่าอะไรง่ายอะไรไม่มันทำเบอตอนเล่าพี่เดนอเฮริอาจารย์ไม่ตีเนี่ยกว่าเมนตีเรื่องตายเมตเกสุนซายสังเกตอะไรตุลูกูอาจารย์ไม่ตัวเล่าไหนแค่รู้ตาตุลูเอเล่าเยอะด้วยเนี่ยง่ายเว้นก็สุดเล่าบีอาจารย์นั่นเมจิคุยยาด่า ที่เราไปเฮรี่นั่นเมจิจริงเหรอไอ้ลูกแค่จูซายาเป็นสิ่งยากเด็กกว่าตัวก็ตัดใจนั่นเราอย่าพูดกูไปบีต่อขนาดอีทูน่าเก๋จริงจังงาจะอาลูกเสียงพี่ตัวบีเอ็ดจะคู่เบจันนอเลยพี่พี่สุสุลฮะก้าตุยสีดาวิโกทูบีเฮรี่เนี่ยร้องกูเชิงท้าไลอีเสียงกังมาวกลีรุยเมนูกูเลยอาจจะไม่ตัวงาเลวยาอุโนมาปอหนุ่มสุยเมนูก้างาช่วยเช็ดด้วยกู นี่อาจจะเช่าพี่นี่ด้านเนี่ยงานนั่งแท็กซี่ยาวๆจะมาไม่เข้าเฮริอีเล่ากับตุ๊กซีดาวิโก้เฉยมีเป็นยาวตัวอีแล้วเหรอกับตุ๊กโก้ได้ใครจะมีเสื้อเจ้เฮริกับซีดาวิโก้เพียงแค่เนื้อเสื้อเท่าไรบีเอสเปรย์ลายมันแล้วเหรอกับวงในนั่งตุ๊กเลื่อนตัววีแต่ตาบอกชีพเล็บเจ้าตัวดีลีเทสเมียวเตอร์ตัวยามาเปลี่ยนจ้าลาดีตุ๊กซีดาวิโก้รู้งานมีพันลายปีนาวป่วยนี่ต่อไปเต็มเป้ามาเดเซอเปลี่ยนไปตัวเล็บเจ้าไร แฮร์รี่ก็โจทย์ตัดจีเพียงอาดูกูที่มันจะคู่โปรเฟสซ์ในกาเต็มไปด้วยพิวเกต้าฮะตู้จะมาตุ้งเงินดาวเบ้แล้วฮะก็เมื่อเราลีกเล็กเล็กเพียงตู้กูโมจิเนียเฮร์รี่ซีดาวิกาตู้กูเชิงเวท้าเซ่เป็นสีดีแล้วฮะก็อาตันพียงเงียบเพียงอากูเมนูปลาลูกสีเจนลูเล็กกว่าไม่สาขันสองพม่าสีเดเลสุระงามมาตีเบ้งาลูกปีไหนนะพม่ามาสีบุกว่าเฮร์รี่ก็ขมยาแกงเกาหลีดีเลย ไม่สาขันสองเชียเนียกูจะโนตีเลยทนาเบปีรอขันสองเทมาบาดรัวชีเลสุราเลยจะโนรู้ตีเลยเกล่าตัวจ้าสุตุลุตงอุดาเราให้ยิ่งงานเนี่ยมาช่วยกันอันนี้ส่งลีกามาจะเสงูจินเตตีเอมามาเรตีเอชูขันสีดูชีตลาเกจ่าติตุลุเนียกาเราให้กูเชื่อสมมาตัวสิเราให้ตะกูลงตรงยินดีกูจีบีเฮรีปีจีพี่เนมีดีงูจินเตตีเอมามาเรตีกา อาซุนโซเองดาคันชิฮิตันกีบอเดนไทยในอีแต่ยังมากะเฮริโกมีตัวตัวค่ะอ๋อนิงกูดิจคาพาลูจินลู่เลยขมยาบลูตีกี้อาตเลสุรามีมลูมาเรตีเอมุยามาเช็ดเช็ดเปียงเลตัวอีตุมาอัจจ์กูยีตุยเสียที่ลูมีกูมิวจะข้ามาอเมมาขยับบุตรลูมิวโอ้แต่เจ้าเสียเก่าเนี่ยพี่บอฮอดีเนียมาเต็มพี่ตัวแก่ละที่เองดาคันเทมาบอฮากังกังฟัมมี่บาตีเลย อ๋อเลยฮุมบีกะงาโกมีมันจะได้ยกสูรู้สูบีนับเปียวนี่เลยอะไรเจ้าที่คันเทมางาปูนี่ละจะเข้าตัวขัดทารีงาก็เลยต้องช่วงโง่รู้อะไรเช่นมาเบเจ้าเยาวนลาดากูงาจ้าลายยาเดตุลูกาชี้เสียทุกข์กูเปียวนี่จ้าเลยจีเปียนปาตาสกาจะคู่เนื้อลูงาเทนาเบจ่ายเมอะไรฮะเอาจ่าลีเดียวสกาเปียวนี่เลยแต่แฟนของงาตีเลยจ่ายเมงาก็ตู้กูเอาจ่าเลยเองดาสีตัวบุเปียวมือจะเข้าพูนไล่เดชัยมาเบ มาเรตีมีนากาอลุนเดียอี้จีดีปมิวเต้าป่าตัวบีปีโรงาตีตัวเร่ปลุกพี่ตัวเลยมาตีบูงาเน่าส่งมามีไล่จากาโรเอ็มแดนจิมาเร่อวายยังไม่ลงจีตส่งกูมีไล่ยาตาเบปีโรงาตะกูลงเพียงเงี้ยเศร้าฉีขันไล่ยาตะลุกพี่ตัวเร่ปีโรงาลีเทมาเลื่อมย้อนนี่ยอเฮริกาเอดีมีลงจีด้วยกูมีไล่ยาตาหาเป็นยามาเลยอ๋อหัวน้าเล่าสิมาแต่ยามากาตู้เองดาคันเชื่อสิและสีจีสโลนี้จะไหวกู ไม่ยิ่งไม่อยากเงียบเงียบอย่างเดียวดิเฮริเน่รู้จักทูลและสีจีสโลควาสีตัวอภิรัตตัวจีจ่าย
โลหะการอตรงเนี่ยเป็นมาเลวเย่เป็นแต่เยี่ยเลียตาจะหนีเกี้ยตามันจุยผู้นี่จะเลสีจุยควายตายไปตุลุเนียวกาทูจุยควายกูอตรงเนี่ยเป็นมาจันแต่ละมาจันไปใส่ใจเสียสิจุยควายเอามาตัวท้าโดยไปกูเป็นอารมณ์ไปจีน้องส่งจุยเฮริจุลายาอีจีบงบังเขาจะคุยนับไปจุยยิ่งเชิดท้าโดมวยยกตีลีเดียวตัวกาทูบงบังเขาเข้ากูเล่พูนบูจูซาเซมาเรติกาวิ่งวิ ไอ้ดีปงไปเขาก็ชิมจ้าบูเปียนนี่เลยรองาเฮริจะคุกคุกไม่ปีจีบาละมวยสกาเนี่ยจะคุกคุกเบี้ยจีกว่าทำไมไปรูเบี้ยยามีกูเฮริสินซามิยะตุเบี้ยโตมวยสกาดีจะแก้มวยเสร็จเขาเนี่ยมีเนชั่นสายจุยนี่จริงจังมาตุลุเลียวเป็นเสถียรเท่าตัวเจนนาเพียดีเฮริกาเย็ดเท่าตัวมวยเยอะก็เลี้ยงกูใส่ใจเย่จะแก้มวยเด็กเขาประมาณใส่เทมอ่ะที่มีลาเอาจูซ่าอายุอยู่จีไลปีปุ้ยสิเฮริกา รู้กูเลี้ยจีไรยะรู้งาขังกูขายยันปลายมิ้นเปียร์ละลูซก้าเบ่เฮริกามวยยกกลิ้งกูเปลี่ยนจีไรเปลี่ยนดีมวยยกกลิ้งกูอันเดชิดีเนี่ยจุยเทียนจีดีตู่กังกูเล่ายิงไล่ตีอาคาพี่เอาใจมีเลี้ยงเอาจากมวยกลิ้งเล่าช้าลาดีหูเทียนยังปุ้ยเจตู่จะมาเท่าตัวต่อสกลมียากูตู่มาจ่ายะทุสันโดจะชิชิมีแต่ดาทบอลาดีทุกหน้ามาเป็นยี่ปงไปเขาดีจังป่าดีอพยพยาเอาเลี้ยงตะเช วิ่งในพิษตัวบีช้าๆเลยลาจอดีนาวเดสกามิอาจารย์เจนและเสจุยสลงดีซาเตยุลยาซาบิลาดีและเสจุยสลงจะคู่ลงมีกุยมาเปียกเวตัวต่อขาจีมาต่อไปลงจีจะคู่ยาซาโกมีลายใหญ่ไปลงจีมาจีมาลงลาบีอะอาเทตุลูดิเอลก้าวจากเวนัยรวงอีเป็นแต่ใช้แตงโกเฮริจาลายดีทุนเอาตุลูเนียจีเจนโซมิจ่ายเฮริกางาเส้นตัวเมงาเล่ไล่เมผู้รวงกับเปียวไล่ดี จะขนามยาได้ใส่ตัวจ่าดิทูเชนเจนโลหะกะมันได้ตัวเพียท้ายาต่อเพียงเพียงแต่สูมีหนูเงาไม่รู้ดอกบุษเนาะงาดีน่าขนาดโลหะอีเลกะจะการละกายผู้สีแลนไลเฮริย์ร่วมบ่าในยาสโลสีดำวิมยาโกสวยเท่าบีโลหะโกเชิงชาไลจ่าดิรวงกะขมยาเชื่อสงาเสียไหมโลหะอีมีหนาจะคู่โลผิวแพ้ผิวยอเพียตัวหลีตัวกะไปโลว่าสีเชิงกะลายเงาพยานจะหนีดีแต่มิวเพีย ก็เลยดูเย่ที่ลูเซนตัวรอยอปาจูชิมามุลุเล่เฮริกาโลฮะอีจอบยังกูเจนโตตะลมิวสีจางวิเพียงซาเตนซาวทูไลดีโลฮะกาตุสเราเมียกูไปลงเทตุตัวเราชาลายาลีดีจ่าตองตุกะสกจอชินีตีดีจะเกว่างาเลวว่ามาเทติมขันไหนนอตรงกะซาวจนชาลายาโลฮะเจียวไปลงเทตุโชกเนทูเซนเปียกเวตัวดี เฮริกาเล่ไปลงเทตุเพียงยิ่งสาวเวลาดีทูนเอาไก่ท้าตีแล้วกูลูกชาลายอีอาเตอีเสียก้าวละเอาไปโชกเน่ในเส้นตัวดีไม่มองอยู่สมชีหูเป็นเทียดอไปลงจีพีดีแล้วแต่เช้าจวนแต่เช้าไปตัวควยเทตัวดอไปลงยากูเล่แล้วตัวแล้วหัวมียาตัวเพื่อนมียาอีทูไปลงยากะเฮริโดเส้นลางเกตอไปลงเล่าต่อมาจีมาละเฮริดีตุนเอามาปาลาดอรุนเจียว ไปลงช่วยกุยเนียมยาด้วยปุ๊กเน่ปุ๊กเน่สร้างใจมีแตงกูใจใหญ่ตุลูเส้นลาดไปลงอ่ะกุยตะชีเกาจะเลี้ยงเจ้ามีใจซาเต็งขมยาอีเอาหูอันนั้นใช้สูงเนียสีตุทูเส้นวาดีที่ไปลงจีเทมาแฉมีเพียงบ่เจ้าเลี้ยพามีเพียงหลิมเลหูจุยเฮรีสู้ยิงสาบอยู่ลาดีน้องส่งด้วยสู้ทันทายแจมีบ่ดูปุ๊กเน่เปียวจ่าตัวเกลี่ยตุจีไลดอกค่ะไม่เมาเนียดีเจ้าตาอุ้มเหม่ไลเกาจะคู่เพียงแม่จุลายาดี อุ้มไม่ไล่เงาเงาช่างช่างชี้ชี้มาใจเย่ย่าละเอาชิมาช่างจุลายาดีเราแหกะเฮริจ่ายานี่ยานี่พลังมาแกนจ้วยโจซีรุนจะยาวไปลงอปาวามาหุยเนทว่าลายเฮริกะงาดูหาเจ้าเงี้ยเอาแบบไม่เบาเมียสวรรค์ในแต่เนียมาเช่านี่จ้าบีรวงกะมองเมย์วิเยี่ยมยาใส่ใจนี่ดีนายยันเปล่าเลวเมียลงวิจิลายยิ่งยี่กันจี้เอาแบบกูเช่านี่ละพี่นายเน่ตุลุตงยาวตาชี้เต้เต้จ้วยชี้ดี อามาทูสีดูเมียนามุไลจ่าดิเฮริกาเสียดังวิโกลูโมสฮูโซกาแม่เบาไหลบีอเลนทงยี่ไหลดิทูนาเกลาจ่าหูโลฮันเนรุนดูเปตุเล่เปียวไหลบีอามาทูเทตุดูเวลาจ่าจอดิเจสเซวันนี้ดอแจมเปียโมจวนตุลุอีชีดามยากะเจลาวซวาอุเมนไลกาวกาเมาไม่ล้นในตะเพียตุลุชิววาตะเพียกว่าวิอิทิดามยาดิในยามโบจวนเทฮันนี้ดอตุลุอีเช่เมจิมยากะ เจ้าแม่เผยเก้าเนี่ยอีเชิดตัวตีเพียงจะยุยยุยจู่ลาใจเฮริกาตีท่าเนาะจะคู่คู่แล้วลูกเชื่อใจอัตตันจ้าระเนี่ยเมียล้งจีกูไม่เป็นไรอุ้มเหม่นไหลเขามากูเต้นใจจะคู่หลูใจเส้นเนี่ยดี
จะส่งตะคุโจจีตังโกพยองเนจ้าลายอีรู้อีเชียวกะจะตะเกาอีอู่กังขวยอยู่บ่จะเนี่ยมีเจ็บเป็นเช่นไรดีเฮริกาเสียดาวิโกเอาตัวนั่งไหลบีจำเพียงโกสิสิจิลายแต่ระหว่างเงี้ยกลิมยาอีแต่แม่ยาวจนอยู่ซาหน้ามีอาการเปลี่ยนใจนี่ดีจีนี่เดียวเป็นว่ายาวนี่เป็นเลหูมาจุ้ยมีเอามันเนี่ยจูซาลายอีเฮริกาเชื่อสมาอู่สาวลายอีอุ้มเป็นไรเขาตะคุโกโชว์เป็นไรเชนัย ให้เขาแฮร์รี่ฮูชิมาทักคุกคุชินี่เดียวรู้งาแฮร์รี่อีปะเขาโกลันสวยยิ้มเปลี่ยวลายตุลุตั้งตั้งจีจะตัวบีอาชีนี้กูโอเคแค่ไล่จ้าดีเรื่องสวาจีมาจ้องเล็งเก้ากุยนี่ดีแต่ส่งที่ยาอีปงตะแรงดีอู้เมลัยเก้ากูกำลังเพียรเลี้ยวนี่ดีปงตะแรงก้ามาลงมาเชะไอเปลี่ยวนี่รับเพียงเมย์กว่าแฮร์รี่ก้าอาชาเนี่ยเอาประตูเขาเงี้ยจีเย่ลีดันเพียงเปลี่ยวลายดีเราหากาโรมีเราอุ้งโกและเพียงเอาท้าดี เฮริกาโทรตะแรงกูทัชจิลาอีตรวจในโรงนาดีตัวว่องว่องเขาอยากลงดาวจากนาจิลาอีเฮริกาตัวเสียดาวิโกเมียวเย่โทรตะแรงเสียสิโตพี่เจนจะยุ่ยยุ่ยตัวแกอีตัวเมียลงเมียกูอัดด้านในโซมีตาดีอันเลี้ยงเอากาลงซาจิมาลาโตมวยจีอีเซ็งเปล่าอย่างยี่คนประตูจ้าตัวดีมวยจีอีอันเลี้ยงเอากาอันเนี้ยโซมเป็นเสียโตเชื่อมีหูตัวสายอยู่ยาอีเซนเซโทรยากาอันยี่คนเลี้ยท่าโตมวยจีอีจวนจันเยดี อายุคนเฮาตะคู่ตาเพียดีทุกอายุคนจีกาอุ้มเอ็นไลน์เขาแจ้งเพียงกูกำลังพยายามปงเลียตาจานี่ดีรองกาอายุเท่ามาเบกว่าและมาเรศุนิมาทุเซนทุลุอินเอาเปอร์ซีมายูเดียเล่าชามุตะคู่กูตัดที่พิวไลมีตะเพียงเลจิไลจ่าอีวัวจวนนี่ต่อเราให้เป็นเพียดีรองกาท่าซะหูเสียดาวิเพียงเชยเอ็มไม่เป็นไรเราหากาตะพิวเพียงเชยกงยุยท่าไร ทุนเอาอยู่ที่รัวปอดูรัวกันเขาเอาไหลรองกาจำเพียงพอเปลี่ยนเลจ้าตัวดีเฮริกาเชิดคงทลายตัวยานจวนยาสวนเอาจ้าตัวลีบีแล้วเฮการ้อนและเทมาลุจ้าตัวโตสีดาวิโกเกาอยู่กาตุลุเนียกูเชิงท้าจอดีแล้วเฮกาคัดเชิดเอพยองตะคูเพียงมินดูยาส่วนจ้าขังกาดีมานี่กงเชิดตัวบีกเลโดฮอดีมวยเอเยกงจีโกจูบีงาจังบอกูเปลี่ยนตัวเมงาเอี่ยวเอาจ้าตัวลุ จีนี่ยังตะโกนมาแก้ไล่นายบูโลเปียวเปียเม่ปีโรเมนูนี่ยาวขมยาเลยจีนี่ยังล้างโกมีลายาโลใส่ที่ไข่ตาเน่ยูจังจังเพียบีอัดได้ไม่ตัวเรือโลเปียวเปียไล่ยองปอเก้เมนูยังปังยันนี่จ้ะพี่อาร์เก่งโก้ตาไล่จ้าปีโรโลเฮก้าเปียวเปียวสโซเพียงปลาสตาอัดทัดไทยเชฟเปอร์สีหนาวทาโตสีดาวิโก้ไก่เมียวไล่ปีโอฟลีวีเร่สีดาวิโก้วงเนมีฮีเป้ากวยตัวดีเฮริก้าตุ่นละเมาเมียโก้เมียวย อุกังโกกาเกวยเย่ถ้าเอเบ้มวยเอเยกุนจีบอชีชอบีเลจ้าตัวอีเป้ากวยอาเจ้าอุ้มเมลังกังกูเข้ามุมยันจะมาเจ้าโจมยามาจำเป็นบอจะโดนโจมปิวจ้าลาดีเราจะขณะเจ้เฮริเตียวเดทีดียันนิยาบีตุนเอาเป้อุ้มเมลังกังจะคู่ลงอเป้เจ้าโจมยากะนายันจะคู่ตะเผ่ไปสู่กาซีไล่บีเพื่อเจ้าจุลายาดอดีตุกะอมิไล่ดีรู้ยี่เฮโร่เมมเป็นในนี่เล่ อาซีทาโตเจ้าจ้องปงจีจะแพ้สีมาโรยเอตังกูจ้าอย่างดีอาดีมากกว่าพ่อแม่มาเพียบูได้แม่หงเงินจีโดมาชูมาลาไว้ให้สีดาวิกาตู้กูเปลี่ยนที่ตัวเร่จะแพ้สีมาปูกันเนมีแต่จ้าอย่างดีอาเงินเอาไล่ตีเอตันทบอลาดีจ้าอย่างดีมารองกาแล้วให้อีนิวตะจีกูไปกันไล่ปงยัยทุนารองกาเก้ไปเลือกเจ้ามาเลยงารูพี่ตัวลูมีฮารอบู แฮร์รี่อุ้มเมลังเกาอีเมียนจะสีตัวโมจิลาอีจิมาตอเอ็กเวจางจิโกเมียลีดีเอาปงอีอาชาจะแพ้สีมาทูจิกันเจ้าแต่เนี่ยเราให้อีออดันทูโกจ่ายอีตุลุเชิงดูอีพยองยาวในเบบีอย่าคุ้มสูเลยเจนี่เดียวไม่สาขันส่องเทยาวในทีมานายบ่าวมีอาสวะจามยันลาเบบีเราเสียตันนี้เบชิดอดีหูแฮร์รี่ตีลาอีตุกะร่วงโกหลังโกลายบีรู้มีเอ็ดดีมาเป้เราให้เนี่ยดูเศร้าเนี่ยงาเชื่อเสวยตัวเม ที่เกลือตั้งนายอีด้วยงับยามลาบุสุยลีน่าสวาตีเส้นยิงตัดตัวดีรองกาตั้งกูจิงเงาจูซาเย่ที่อบปงจีเจก้าเจ้าต้องไปรีกูอาจูซาบีเพ่เท่าจิ้มเอ๋ดราม่ามีเปลี่ยนลาลุยามาปอปีโรเฮริเฮริกาตู้กูตู้ยงจีใส่กูอาจีมวยอยู่ลายเย่ขณะนี้เปลี่ยนด้วยเม่มวยนกาจีเอเยคงูเนียนเพียเล่เชื่อใจเช่าลาเกจอดีอาจอดลันลันตู้เช่ามีตัวอาคาเจ้าต้องมีกูรูเพชานี่ดีตั้งกา จะพี่วิวิวิจังเงลีดีอุเมนไลงาวงาโรกุยจีเก้าชีเพียงแฮร์รี่ขณะกูเรดจนชีโตอายุจอดีอาโลแต่เสียนาเจนีดีตูอุเมนไลงาวิอสงตูยาวเฉินลาบีตูโตโทนิอาตูยาวตัวดีอาคา
nhưng tôi yami ở nhà cô lẽ tu cháu này mi bia ý nào sống ôm mình quỳ trần nhà tu tu lôi lại mi ti ở khà tu xe chuyển cháu tá này nhà gì bây su ca sĩ tha thì cô chui lại nhà ý thôi này nhà bò chuyển lôi xoa chim mà đồ mùi chín được cào lên bát này thì bông cô chuyển chủ tha đi mùi chỉ ý miếng lâu nhà nhà chuyển ấy giàu đập phép phép lên này thì nhà nó lâu cô miêu tha ý Harry ga cháu tá này nhà xì nhà gì tu đập phép phép trên cái lá cây đi tu lấy cháu rồi cháu cái này cha ý thôi nay nhà bà má mua yêu chim nhà cô, để cái mua bà má xây thêm mà thêm mà là ảo, chú già rồi ai dùng yêu chim này phụ bề mà lùi đó chứ, thôi mua yêu chỗ im nhà lâu nhà cả, chú sáng sủa ở tàu về này cha tìm hậu bà lá, Harry cả cháu hai rồi lấy cháu tất cả xem lại đi, mua chỗ im nhà xây nhà lâu nhà cả, chắc phải phải là toa cha ấy, Harry cả bây giờ hù biểu lại đi, tôi biết thêm mà, mua cái khác đấy, chắc suy suy thấp bà lá ấy. Nay nhà bà má mua nhà cao đi, lấy bát thái à mà khoa lại cha bì. Quên tòa thì tự cây dưỡng nạch chán thì Miền quên thêm mà Sho gần nè bèo quê tòa thì Harry thì sáng sáng mà chế bèo thì Tự cố lông tông lâu nì lìa cà bè Mấy xa khán giọng thề tụ quên lại lì rò thì